މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޅުމެން ހަމަ ބަލާލާ އެންމެ މުހިއްމު އެއްބަޔަކީ، ހެލްތް ވައިސްކޮށް ނޫނިއްޔާމު މި ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ކުރެވިދާނެ ތަފާތު އެހެން ކަންކަމުގެ ތެރެއިން އަޅުމެން ދައްކާލި މި ބްރެކްފަސްޓްގެ ސެގްމަންޓަކީ ހަމަ ހެލްދީ ކާއެއްޗެއް ތައްޔާރު ކުރެވޭނެ ގޮތް އަޅުމެން އޭގަ މި ގެނެސްދިނީ. މި އެހެން ނަމަވެސް ބައެއްފަހަރު އިންސްޕިރޭޝަން އަޅުމެންނަށް ޑްރައިވް މި ވަނީ، ބައިވެރިވެވޭ ކަމެއްގެ ސަބަބުން ނޫނިއްޔާމު ރައްޓެހިންނާއެކު ކުއްލި ގޮތެއްގަ ސްޕޮންޓޭނިއަސްކޮށް ކުރެވޭ ކަމެއްގެ ސަބަބުން. މިކަހަލަ ތަފާތު އެކި ގޮތްގޮތުން އަޅުމެންނަށް މި އެބަ ހުރޭ އިނގޭތޯ މި އިންސްޕިރޭޝަން ލިބިގެން ނުވަތަ މޯޓިވޭޓް ވެގެން އެކަންކަމުގެ ތެރެއަށް ވަރަށް ބޮޑަށް ދެވިފަ. މިކަހަލަ ހާއްސަ އެއްކަމަކީ އާއްމުގޮތެއްގަ އަޅުމެންނަށް މިހާރު ރާއްޖޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭނެ މި ބޭއްވޭ ތަފާތު އެކި އެކި ރަންތައް އިނގޭތޯ. އެހެންނަމަވެސް މީގެ އެންމެ ބޮޑެތިކޮށް ބޭއްވޭ ރަންތަކުގެ ތެރޭގަ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުގެ ހަމަ ކުށަކަށް ނުވާނަމަ، އުރީދޫ ފަން ރަންއަކީ މި ހަމަ ރާއްޖޭގަ ބޭއްވޭ އެންމެ ބޮޑު ރަން ތެރެއިން އެއް ރަން އިނގޭތޯ. އެހެންކަމުން މިކަމާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑާއެކުގަ، ސްޓޫޑިއޯ ހަމަ އުރީދޫގެ ފަރާތުން މިވަގުތު މި ޖޮއިން ކުރައްވަނީ އެސިސްޓެންޓް މެނޭޖަރ ޕަބްލިކް ރިލޭޝަންސް، ޝިއުނާ ހަމީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ވަރަށް ބާއްޖަވެރި ހެނދުނަކަށް ވެސް އެދެން އިނގޭތޯ. ދެން، ފަން ރަންގެ ވާހަކަ ވަރަށް ގިނައިން ދެކެވޭ ދުވަސްކޮޅެއް މި. އެހެންނޫންތޯ؟ ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ބެލުންތެރިންނަށް އެހެންނަމަވެސް ފަން ރަންއާ ބެހޭގޮތުން ކުޑަކުޑަ ތައާރަފެއް ދެއްވަފާނަންތޯ؟ ފަން ރަންއަކީ ތި ދެންނެވިހެން ރާއްޖޭގަ ބޭއްވޭ އެންމެ ބޮޑު ރަން. ދެން އަޅުމެން މިހާރު ކުރިއަށް މި ގެންދަނީ މިއަހަރުގެ ދެވަނަ ރަން. މިއަހަރު ކުރީކޮޅު އަޅުމެން ފަން ރަން ބޭއްވީ އައްޑުއަތޮޅުގަ. ދެން މިއަހަރުގެ ކިޓްގަ ވެސް އަދި މެޑަލްގަ ވެސް ހިމެނިފަވާނީ އައްޑުއަށް ނިސްބަތްވާ މި ދޮންދީނި. ދެން ފަން ރަންއަކީ ތި ދެންނެވިހެން އަޅުމެން ދުޅަހެޔޮ ސިއްހަތަކަށް މީހުންނަށް އިންސްޕަޔާ ކުރުމަށްޓަކާ ބޭއްވޭ ރަންއެއް. އާއްމުކޮށް ކުރިއަށް މިދަނީ ހަމަ ޓައިމްޑް ތަންކޮޅެއް ސީރިއަސް ރަނަރސްއަށް ފޯކަސްކޮށްގެން ބޭއްވޭ ރަންތަކެއް. ދެން އަޅުމެންގެ ފަން ރަންއަކީ އަންޓައިމްޑް ރަންއެއް، 5 ކިލޯމީޓަރ ރަންއެއް. ދެން އެންމެ އުފާވެރި ދުވުމުގެ ގޮތުގަ އަޅުމެން މި ސިފަ ކުރަނީ. ސިފަ ކުރާއިރު އަޅުމެން މި ކްރިއޭޓް ކޮށްދެނީ އަސްލު ޕްލެޓްފޯމެއް ހުރިހާ އެންމެން އެއްކޮށް ވަގުތުކޮޅެއް ހޭދަކޮށްލާ މީގެ ތެރެއަށް އަސްލު ދުވުން މި އިންނަނީ ލާފަ. އޭރަށް އެއްކަލަ އަލަށް ދުވަން ދާން ބޭނުންވާ ފަރާތްތަކަށް ވެސް ނޫނިއްޔާމު މި ގިނަ ދުވަސް ވަންދެން ނުދުވެ ނޫނީ ނުހިނގާ ހުންނަ ފަރާތްތަކަށް ވެސް އާއިލާއާ ރައްޓެހިންނާ އެއްކޮށް މިކަން ކުރާއިރުގަ މި މާ އުނދަގޫ ކަމަކަށް ވެގެން ނުދާނެ ދެއްތޯ؟ މި ބިގިނަރސްއަށް ވެސް ހަމަ ވަރަށް ރަނގަޅު ރަންއެއް. ކުދިބޮޑު އެންމެންނަށް ބައިވެރިވެވޭ ގޮތަށް އަސްލު ފަން ރަން މި އިންނަނީ ރާވާފަ. އާދެ. ދެން މި ވިދާޅުވި އަންޓައިމްޑް ރަންއެކޭ ދެއްތޯ، 5 ކިލޯމީޓަރސްގެ. So there is no competing in this. Yes, there is no competing. So rather ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެންޖޯއި ކޮށްލަން ހަމަ އެއްތަނަކަށް އައިސް އަނެއް މި ބޮޑު އިވެންޓެއް ދެން ފެސްޓިވް އިވެންޓެއް ގޮތުގަ މި ފަން ރަން ސިފަ ކުރެވެނީ އަޅުގަނޑަށް އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރާފަ ތި ވިދާޅުވީމަ މިހާރު ކުރީކޮޅުގެސް އަޅުމެންނަށް ފަން ރަން ފެނިގެން ގޮސްފިއޭ. ދެން ހަމަ ރަނގަޅަށްތާ މި ހީވީ ދެއްތޯ. އޭގަ އައްޑޫގަ ތިބޭފުޅުން އެފަހަރު ކުރިއަށް މި ގެންދިޔައީ. ކިހިނެއްތޯ މިފަހަރުގެ ފަން ރަންގެ އިންތިޒާމްތައް މިހާ ހިސާބަށް އައިރުގަ ހަމަޖެހިފަ މިހިރީ ކިހިނެއްތޯ މިވަގުތަށް؟ މިހާރު އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން އަޅުމެން މި ދަނީ. މި ހުކުރު ދުވަހު ހަވީރު ފަން ރަން ކުރިއަށް ދާނީ. 3 ގަޑި ބައިގަ ލައިން އަޕް ޓައިމަކީ. ދެން 4 ޖަހާއިރު އަޅުމެން ރަން ފަށާނެ. ދެން އަންޓައިމްޑް ރަންއެކޭ ބުނީމަ ދެން ހިތަށް އަރާފާނެ. ދެން އެހެންވިއްޔާ ކިހިނެއްހޭ ފެށުމާ ނިމުމާ މި ކަންތައްތައް މި ކުރިއަށް ދަނީ. 4 ޖަހާއިރު ފަށާ ގޮތަށް ދެން 5 ކިލޯމީޓަރުގެ ލޫޕެއް އިންނާނީ. ދެން ކޮންމެ ކިލޯމީޓަރެއް ނިމޭ ހިސާބުގަ އިންނާނެ ކޮންމެސް މަޖާ ކަމެއް. އޮބްސްޓެކަލްތަކެއް ހުންނާނެ، ކަލަރ ތްރޯ ހުންނާނެ. ދެން އަދި 5 ކިލޯމީޓަރު ނިމޭ ހިސާބުގަ ފޯމް ޕާޓީއެއް ކުރިއަށް ދާނެ. އަދި ކުރިއަށް ދާއިރުގަ އަޅުމެންނާއެކު ބައިވެރިވާނެ ޑީޖޭ ދީދް. ހަމަ މި އިވެންޓަށް، އަޅުމެންގެ އިވެންޓަށް އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންގެ ޑީޖޭ ބައިވެރިވެގެން ދާނެ. ދެން އަންޓައިމްޑް ރަންއެއް ވީމަ ކޮންމެހެން ނުޖެހޭނެ އެންމެ ކުރިން ނިންމާކަށް ނޫނިއްޔާމުން އެންމެ ބާރަށް ނިންމާކަށް. ހަމަ އެ އިންނަ 6 ޖަހަންދެން އަޅުމެންގެ ރަން ކުރިއަށް ދާނެ. ހަމަ އެ އިންނަ ވަގުތުގެ ތެރޭގަ އެ މީހަކަށް ވީވަރަކުން ހުރިހާ އެންމެން އެއްކޮށް ހިނގާލާފަވިޔަސް ހިނގަމުން ދުވަމުން ވިޔަސް، ނޫނިއްޔާމުން ހަމަ ދުވާ ބޭފުޅުން ވެސް ބާރަށް ދުވާ ބޭފުޅުން ވެސް އުޅޭނެ އިނގޭތޯ. ހަމަ މި އެކި ލެވެލްގެ ރަނަރސް ހަމަ ބައިވެރިވެގެން ދާނެ. އެހެންވީމަ ހަމަ އެ އިންނަ 2 ގަޑިއިރުގެ ތެރޭގަ ނިންމަވާލެއްވުން މި އިންނާނެ. ހަމަ leading up to the run އަނެއް ކޮންމެހެން ނެސެސަރީ ނޫން ދުވާކަށް ވެސް ދެއްތޯ. ހިނގާލާފަ ވިޔަސް 6 ޖެހުމާ ހަމައަށް ނިންމާލާށޭ 5K ދެއްތޯ. މިހާރު މި އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް އެއްކަލަ މި ސިފަކުރަނީ ކުޑަކުދިންނާ އަނެއް މި ޒުވާނުންނާ ހަމަ އާއިލާތަކާ ހަމަ މި އެކި އުމުރުފުރާގެ ބޭފުޅުން މި ރަން ތެރޭގަ ބައިވެރިވޭ. ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ ގިނަ މިކަހަލަ ފެސްޓިވް އިވެންޓްސްތައް އެބަ ހުރޭ. ކުޑަކުދިންނަށް މި ކުރިޔާލާ ފޯކަސް ކުރެވިގެން އިވެންޓްގެ ތެރެއަށް ދާހެން މި ހުންނަނީ. ކޮންކަހަލަގެ ކަންތައްތަކެއްތޯ މި ކައުންޓްޑައުންއެއް އެއްޗެއް އެބައޮތްތޯ މި ފަހަރުގެ ރަންއަށް؟ ކިހިނެއްތޯ މި ކަންކަން މި އޮތީ؟ ވަރަށް ރަނގަޅަށް ތި ދެންނެވީ. ދެން ފަން ރަންނަކީ ހަމަ އާއިލީ އިވެންޓެއް، ހަމަ ކުދިބޮޑު އެންމެނަށް ބައިވެރިވެވޭ ގޮތަށް. ވަރަށް ތުއްތު ކުދިންނުން ފެށިގެން ހަމަ ދުވަސްވީ ބޭފުޅުން ވެސް އަޅުމެންގެ ރަންގަ ބައިވެރިވޭ. އޭގެ އިތުރަށް ހަމަ ކޮންމެ އަހަރެއްގަ ވެސް ހަމަ ވީލްޗެއާގަ ބައިވެރިވާ ކުދިން ވެސް ހަމަ އަޅުމެންނާ އެއްކޮށް ފަން ރަންގަ ބައިވެރިވަމުންދޭ. ދެން މިއަހަރު ހަމަ އަޅުމެން ފަން ރަން ވީކެންޑް ކިޔާފަ އަޅުމެން މި ކުރިއަށް ގެންދަނީ. ކުރިއަށް ގެންދާއިރުގަ ބުރާސްފަތި ދުވަހު އަޅުމެން ކިކް އޮފް މި އިންނަނީ ފެސްޓިވިޓީސް ފަށަން ހަމަޖެހިފަ މި އިންނީ ކުޑަކުދިންގެ ހަވީރަކުން. ކުޑަކުދިންގެ ހަވީރު ކުރިއަށް ދާނީ ހަމަ ސެންޓްރަލް ޕާކްގަ 18 ވަނަ ދުވަހުގެ 4 ޖަހާއިރު. ކުޑަކުދިންގެ ހަވީރުގައި ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ދާނެ. ގޭމްތައް ހުންނާނެ، އެޑްވެންޗާ އަޕްގެ ފަރާތުން ގެނެސްދޭ ބައިވަރު ގޭމްތައް ވެސް ހުންނާނެ. ވަރަށް ކުދިން އެންޖޯއި ކުރާ ގޭމްތަކެއް މީ. ދެން ހަމަ ގޭމް ކުޅެލަން އިނާމު ހޯދާލަން އަދި އަޅުމެންނާ އެއްކޮށް ބައިވެރިވާނެ ފްރީ ފްލައިން އެސޯސިއޭޝަން. ފްރީ ފްލައިން އެސޯސިއޭޝަންއަކީ ދޫނި ގެންގުޅުއްވާ އެސޯސިއޭޝަންއެއް. ދެން އެ ބޭފުޅުން އެބަ ގެނެސްދޭ އެތަނަށް ދޫނިތަކެއް. އެހެންމަ ދޫނިތަކާ މީޓް ކޮށްލާ ފޮޓޯ ނަގާލާ، މީވެސް ވަރަށް އެކްސައިޓިން ހަރަކާތަކަށް ވާނެ. އަދި މީގެ އިތުރުން ރޮބޯމޭން ވެސް ހަމަ އަޅުމެންގެ އިވެންޓްގަ ބައިވެރިވާނެ. ސޯ އިޓްސް އަނެއް ހަމަ ވަރަށް ބޮޑު ކިކް އޮފް އެއް ގޮތަށް ތި އޮތީ ދެއްތޯ؟ ވަރަށް ބޮޑު ކިކް އޮފް އެއް ގޮތަށް. ކުޑަކުދިންނަށް މި ވަރަށް ފެސްޓިވްކޮށް މި ފެށިގެން ވެސް މި ދަނީ. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކޮށްލަން ތި ފާހަގަކޮށްލިހެން ވީލްޗެއާގެސް ނޫނިއްޔާމު އަނެއް ހުރިހާ ބޭފުޅުންނަކަށް ނުލިބޭ ދެއްތޯ އެ ފުރުސަތެއް ދުވުންތަކުގަ ބައިވެރިވެ މި މަޖާކަމުގެ ތެރޭގަ ނޫނީ ކޮމިއުނިޓީ އިވެންޓެއް ގޮތުގެ ތެރޭ ބައިވެރިވެލާކަށް. އެކަމަކު ފަން ރަންނުން އެބަ ދޭ އެ ފުރުސަތު ދެއްތޯ؟ ކޮންމެ ލެވަލްއެއްގަ ހުންނެވި ކަމުގަވެސް ކޮންމެ ކަހަލަ ކަމެއް ތަހައްމަލް ކުރާ ބޭފުޅަކަށް ވެސް ޖޮއިން ކުރެވިދާނެ މި ކޮމިއުނިޓީ އިވެންޓްގެ ތެރޭގަ. ދެން އެންމެ ބޮޑު ސުވާލު ކަންނޭނގެ ދެން އަޅުމެން މިހެން ވާހަކަ ދައްކަން ފެށީމަ ވަރަށް ގިނަ ބޭފުޅުން ތިޔަން އެބަޖެހޭ ކޮންމެހެން ވެސް ދާން ދެއްތޯ؟ އެބައޮތްތޯއޭ އެންމެ ފަހުގެ އަނެއް މި ފުރުސަތު އެބައޮތްތޯ ބައިވެރިވުމުގެ؟ އެކަހަލަ އެއްވެސް ވިސްނުމެއް އެބަހުރިތޯ ތިބޭފުޅުންގެ؟ ދެން ވަރަށް ދުވަސް ކައިރިވެފަތަ މާދަމާ ނޫން އަނެއް ދުވަސް ދެއްތޯ؟ މާދަމާ ކިކް އޮފް އެބަ އެހެންވީމަ. ރެޖިސްޓްރޭޝަން މުއްދަތު ނިމި މިހާރު ގާތްގަނޑަކަށް ހުރިހާ ފަރާތްތަކާ ކިޓްތައް ހަވާލު ކުރެވިފަ މިހިރީ. އަދި ކިޓްތައް ނުލިބޭ ފަރާތްތަކަށް ހަމަ މި ދެ ދުވަހުގެ ތެރޭގަ އަޅުމެންގެ ޓީމުން ހަމަ ކިޓްތައް ހަވާލު ކޮށްދޭނެ. ދެން ރަންގަ ކިޓް ރެޖިސްޓަރ ނުކުރެވިގެން ބައިވެރި ނުވެވޭ ފަރާތްތަކަށް އަޅުން ބުނެލަން ބޭނުންވަނީ، ރަންނާ އެއްކޮށް ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް އަޅުމެން ކުރިއަށް އެބަ ގެންދަމޭ. ފޯމް ޕާޓީގަވެސް ބައިވެރިވެވޭނެ. އަޅުމެންނާ އެއްކޮށް މި ހަމަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ވަޑައިގަންނަވާށޭ. އަޅުމެންގެ ކުޑަކުދިންގެ ހަވީރުވެސް އެބައިން. އަދި އެރޭ އެބައިން ހަމަ ވަރަށް ވަރުގަދަ ޝޯއެއްވެސް. ދެން ފަން ރަން ދުވަހުވެސް ހަމަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ފަން ރަން އޭރިއާގަ ކުރިއަށް ދާނެ ސެންޓްރަލް ޕާކްގަ. މި ހުރިހާ އިވެންޓެއް ކުރިއަށް ދާއިރު އަޅުމެންނާ އެއްކޮށް ހަމަ ވަރަށް ގިނަ ޕާޓްނަރުން ވެސް އެބަ ބައިވެރިވޭ. އެބޭފުޅުންގެ ސްޓޯލްތައް ވެސް ހުންނާނެ، ފުޑް ސްޓޯލްތައް ވެސް ހުންނާނެ. ވަރަށް ގިނަ ކަންތައްތަކެއް ހަމަ މި ފަން ރަން ސަރަހައްދުގެ ސެންޓްރަލް ޕާކްގަ ކުރިއަށް ދާނެ. އެހެންމަ ހަމަ އަޅުމެންނާ ބައިވެރިވެލަން ހަމަ ވަޑައިގަންނަވާށޭ އަޅުން ބުނަން އޮތީ. ސޯ، ނޮޓް ނެސެސަރިލީ އަދި ރެޖިސްޓަރ ނުވެވުނު ކަމުގަ ވިޔަސް ބައިވެރި ވެވިދާނެ އަމިއްލަ ގޮތުން ހަމަ ހިން އައިސް ހަމަ. އެހެންނަމަވެސް މި ރެޖިސްޓްރޭޝަން ޕްރޮސެސް މީނަ ދެން އޭގެ ކޮންމެސް ރަމްޒީ އެއްޗެއް އެބަ އޭގަ ދެއްތޯ ލިބިގެންދޭ ރެޖިސްޓަރ ވާ ފަރާތްތަކަށް. ރެޖިސްޓްރޭޝަންއާ އެއްކޮށް އަޅުމެންގެ ކިޓްތައް މި ލިބިގެން ދަނީ ޓީޝާޓާ، ބެންޑާނާ، އައިނު ފަދަ އެއްޗިއްސާ އެއްކޮށް، ބިބާ އެއްކޮށް. ދެން ރެޖިސްޓްރޭޝަން ފުރިހަމަކޮށް، ރެޖިސްޓްރޭޝަންއާ އެއްކޮށް، ބިބާ އެއްކޮށް ބައިވެރިވާ ފަރާތްތަކަށް އަޅުމެންގެ މި ރޭސް ނިންމިކަމުގެ މެޑަލް ވެސް ލިބިގެން ދާނެ. އާދެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ މިހާރުއްސުރެ ފެށިގެން ބައެއް ބޭފުޅުން ކަސްރަތު ކޮށް ހަދާ އެހެންތޯ މިކަމަށް ތައްޔާރުވަމުން ގެންދާނެ ކަންނޭނގެ. ދެން ތި ފާހަގަކުރި ހުރިހާ ބޭފުޅުންނަކަށް ފަންނަށްވުރެ ބޮޑަށް ވަރަށް ސީރިއަސްވާ ބޭފުޅުން ވެސް ތިއްބަވާނެ ހަމަ ތިމަންނަ ޖެހޭނެ އެއްވަނަ ނިންމަށޭ މީތި. ބެސްޓް އޮފް ލަކް އިނގޭތޯ. އަޅުމެން ހަމަ އުއްމީދު ކުރަން ހަމަ ވީހާވެސް ގިނަ މި ވަރަށް ފޯރި ގަދަކޮށް ތި ބޭފުޅުންގެ މި ފަހަރުގެ ހަމަ ފަން ރަން ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް އަޅުމެން މި ބަލަނީ. މި ހުޅުމާލޭގަ އެހެންނޫންތޯ އަނެއް މި ރަން މި ކުރިއަށް މި ދަނީ؟ ނޫނީ މާލޭގަތޯ ކިހިނެއްތޯ މި އޮތީ ރަން؟ އާދެ، ހުޅުމާލެ ކުރިއަށް ދާނެ. 18 ވަނަ ދުވަހު ކުރިއަށް ދާނީ ކުޑަކުދިންގެ ހަވީރު. މީ އަޅުމެންގެ ފެސްޓިވިޓީސްގެ ފެށުން. 4ކުން 6ކަށް ކުރިއަށް ދާނީ ހަމަ ސެންޓްރަލް ޕާކް ސަރަހައްދުގަ. އެރޭ 8 ޖަހާއިރު އަޅުމެންގެ މި އޮންނަނީ ފަން ރަން މިއުޒިކް ޝޯ. ފަން ރަން މިއުޒިކް ޝޯ ކުޑަ މެދުކެނޑުމަކަށްފަހު މިއަހަރު އަލުން އަޅުމެން މި ފަށަނީ. ފަށާއިރުގަ އަޅުމެންނާ އެއްކޮށް ހަމަ ވަރަށް މި ވަރުގަދަ ބޭންޑްތަކެއް އެބަ ބައިވެރިވޭ. ހަބޭސް، ބޮޑުބެރު، އިކުއެޓިކް ވައިބް، ޓްރެފިކް ޖޭމް އަދި ސިމްބޮލިކް ރިކޯޑްސް ހަމަ ބައިވެރިވެގެން ހަމަ ވަރަށް ފޯރިގަދަކޮށް އަޅުމެންގެ މި ޝޯ ކުރިއަށް ދާނެ. އެރޭ 8ކުން 12އާ ހިސާބަށް ޝޯ ކުރިއަށް ދާނެ. ދެން އޭގެ އަނެއް ދުވަހު ހުކުރު ދުވަހު 19 ވަނަ ދުވަހު 3 ގަޑި ބައިގަ ލައިންއަޕް ފެށިގެން ދާނެ. އަދި 4 ޖަހާއިރު ހަމަ ފަން ރަން ފެށިގެން ދާނެ. އަޅުމެން އުއްމީދު ކުރަން ހަމަ ތި ބޭފުޅުން ބޭނުންވާ ގޮތަށް ހަމަ ވަރަށް ސަކްސެސްފުލް އިވެންޓަކަށް ވާނެ ކަމަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހަމަ ވަޑައިގެން އަޅުމެންނަށް ތި ބޭފުޅުންގެ ކުރިއަށް މި ރަންނާ ބެހޭ މައުލޫމާތު އަޅުގަނޑު ބެލުންތެރިންނާ ހަމަ ހިއްސާ ކޮށްލީތީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އުއްމީދު ކުރަން ޝާޑުވެސް އަޅުމެންނަށްގެ ފެސްޓިވިޓީސްގަ ބައިވެރިވާން ވަޑައިގަންނަވާނެ ކަމަށް. އަދި ހަމަ ބަލަން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އަޅުމެންނާ ބައިވެރިވެލަން ހުޅުމާލެ ސެންޓްރަލް ޕާކަށް ވަޑައިގަންނަވާނެ ކަމަށް. I really hope so. އިނގޭތޯ؟ މި ހަމަ އަޅުގަނޑު ހަމަ looking forward to it. Thank you so much. އިނގޭތޯ؟